খালি আঙ্গা বইতো, আঙ্গা বইতো, কও চাইন বা, তেছাগুরে ধরিয়া বিয়া বই যায় না কেনে, এই ফুটা আদার মাঝে কিতা পাইছে? জুরে আনছইন, কটাই ভাই, সবে আমারে জুরে আনছইন। না, আমি মামলা, নারী নির্যাতন মামলার কথা কইরাম। ও তাই কইছে, আমি বুলে তাইরে জুরে আনছি, জুরে নায় বলতে অইছে, শরীর খারাপ অইতো আছে। ও জুরে, আপনারা আবার হিগুতে না যান, বুঝছইন নি? বুলে বুড়ায় বুড়ি ধরিয়া লইয়াছে। ইতাত নায় রে বাবা, আমি ইতা পাবলিক নায়। আমি, আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে সিলেটি চ্যানেল, ইউটিউব চ্যানেলর কাজ করলাম আমরা ঈশা মিডিয়া পরিবার। আপনারা জানইন যে সিলেটি channel, YouTube channel ওই আমরা এই ঈশা মিডিয়ার একটা অংশ আমি মনে করি। আর তারাও সিলেটি চ্যানেল, ইউটিউব চ্যানেলর যেরা আছইন, কলা কৌশলী, তারাও আমরার পরিবারর সদস্য মনে করইন, যার কারণে আমরা সবসময় ভালা কিছু নাটক দেওয়ার চেষ্টা করি এবং চেষ্টা করি যে কিছু মেসেজ রাখা লাগি। নাটকর নাম দিছি আমরা আজকে হারাম হালাল চিনিয়া খাইস। কারণ হারাম হালাল যদি চিনিয়া না খাইন আর বাচ্চা কাচ্চারে খাওয়াইন তে বাচ্চা কাচ্চা অইযিবো আপনার লাগি এখন খাল সাপ। এই খাল সাপ কিভাবে অইছে এই নাটকটা আমরা তুলিয়া ধরছি। এখানো আকর্ষণ ভাবে আমরার আছইন দেখরা তো আপনে সিতাই বেগমরে, ইতা বড় জোর করি আনছে কামো। বেমার তাইন, বেমার শরীরে লয় না, তার বাদেও বেটাইন ডাকে। বুঝছইন নি? আমারে রাস্তাত তিনবার খাড়া করছে। কি কারণে খাড়া করছে আপনারা ভাইবা, বুঝছইন নি? খালি আঙ্গা বইতো, আঙ্গা বইতো, কও চাইন বা, তেছাগুরে ধরিয়া বিয়া বই যায় না কেনে, এই ফুটা আদার মাঝে কিতা পাইছে। তারপরে আমরা হাসি কান্না সবতা দিয়াও নাটকর নাম দিছি হারাম হালাল চিনিয়া খাইস। এই হারাম হালাল চিনিয়া খাইস নাটকটা আপনারা দেখবা, সিলেটি চ্যানেল, ইউটিউব চ্যানেলো আইবো। এখানো আইছইন আফজাল ভাইয়ে মেইন ক্যারেক্টার করছইন। হারাম হালাল চিনিয়া খাইস, কউক্কা ভাই কোনটা? কিলা লাগছে লাস্টর মেসেজ? খুব ভালা লাগছে যে আমরা সিলেটি যে দর্শকগুলা, এরারে আমরা ও জিনিসটা বুঝাইতাম চাইছি যে আমরা নাটকর মাধ্যমে, নাটক তো আমরা দেখরা, বিভিন্ন চ্যানেলো দেখরা, এই নাটকটা একটু ব্যতিক্রম কারণে যে প্রতিটা পরিবারও দেখা উচিত যে কেন আমরা যে সত্যি কথা যে একটু যদি আমরা হারাম খাই, এই হারামর ফল কিন্তু আছে, এটা সন্তানর মাধ্যমে প্রকাশ পায়। কিভাবে আইজ না কাইল এটা শাস্তি পাইবো, পাইবো। এই আসসালামু আলাইকুম। সিলেটি ইউটিউব চ্যানেল, আমি জুরে আনছইন, কটাই ভাই, সবে আমারে জুরে আনছইন। আমি অসুস্থ। মানে আনছইন, দর্শকে চাইন আপনারে, এর লাগি আনছইন। আমার মায়া, দর্শকে মায়া করইন দেখিয়া তারা জুরে আনছইন আমারে। মানে আমি মামলা, নারী নির্যাতন মামলার কথা কইরাম না। আচ্ছা, দর্শক অকল, আমি কই আপনারারে, তাইনরে আসলে আমরা শাহেদ ভাইয়ে খুব মায়া করইন, তাইনও শাহেদ ভাইরে খুব মায়া করইন। ও মায়ার যে একটা খাতির, এই খাতিরে তাইন আমরারে ছাইড়া যাইতা পারা না, বেশিরভাগ আপনারা দর্শক অকলতে। ও তাই কইছে, আমি বুলে তাইরে জুরে আনছি, জুরে নায় বলতে অইছে, শরীর খারাপ অইতো আছে। ও জুরে, আপনারা আবার হিগুতে না যান, বুঝছইন নি? বুলে বুড়ায় বুড়ি ধরিয়া লইয়াছে। ইতাত নায় রে বাবা, আমি ইতা পাবলিক নায়। আমি তাইর রাস্তায় বাঁচার লাগিও নাটকও দেখবায় নে। কি আকুতি মিনতি করছি, নাটকর নাম মনো আছে তো? রচনা পরিচালনা অইলো গি ফখরুল ইসলাম, আর নাটকর নাম অইলো গি হারাম হালাল চিনিয়া খাইছ। আপনারেও কইরাম, হারাম হালাল খাইবার সময় চিনিয়া খাইন যেন। ধন্যবাদ। আসসালামু আলাইকুম।